Narayana Reddy. I'm a product training manager in Country Chicken Co. So Country Chicken is India's first retail outdoor store in Hyderabad. So present Hyderabad lo 4 stores ఉన్నాయి. So one is Pragati Nagar and KPHP Colony and Dilshik Nagar Kottapet and Manikonda 4 stores. So we are as soon as possible remaining within 2 months 8 stores plan చేస్తున్నాం సిటీలో. సో సిటీలో టోటల్ వచ్చి 12 స్టోర్స్ ప్లాన్ చేస్తున్నాము. సో దాంతోపాటు మాకు ఎంటైర్ సౌత్ ఇండియాలో 15,000+ మాకు ఫార్మర్స్ టైప్ ఉన్నారనమాట. సో ఫార్మర్స్కి ఏమంటే చిక్స్ ఇస్తాం, మేము ఇంటిగ్రేటింగ్ చేపిస్తాం అండ్ మళ్ళీ బైబ్యాక్ చేస్తాం. ఫార్మర్స్కి ఎందుకంటే వాళ్ళు మళ్ళీ బయటకి మార్కెట్లోకి వెళ్ళి సేల్ చేసుకోలేరు కాబట్టి సో ఫార్మర్కి సపోర్ట్ చేస్తూ సో మేము ఫీడ్బ్యాక్ చేసుకుంటూ బైబ్యాక్ చేస్తున్నాం అనమాట. సో అట్ ద సేమ్ టైం మా స్టోర్స్లో అన్నీ వచ్చేమంటే 0 ఫుల్ స్మెల్లింగ్ ఉంటుంది. స్టోర్స్లో స్మెల్ అనేది ఉండదు. మా దగ్గర ఓన్లీ కంట్రీ చికెన్ ఎగ్స్, కంట్రీ చికెన్ బ్రౌన్ ఎగ్స్, కంట్రీ చికెన్ ఎగ్స్ అండ్ కంట్రీ చికెన్ పికిల్స్ మట్టుకే సేల్ చేస్తాం అనమాట. ఐహబ్ మాకు బాగా సపోర్ట్ చేస్తుంది. ఐహబ్ మాకు సపోర్ట్ చేస్తుంది, ఐకార్ ఒకటి సపోర్ట్ మాతో చేస్తుంది, ఎన్ఆర్సీ మాకు సపోర్ట్ చేస్తుంది, గవర్నమెంట్ ఆఫ్ తెలంగాణ మాకు సపోర్ట్ చేస్తుంది. సో మేము యాజ్ సూన్ యాజ్ పాసిబుల్ విత్ ఇన్ ఫిబ్రవరి మంత్లో విత్ మే ఎండింగ్ లోపల వీఆర్ ప్లానింగ్ టు ద పాన్ ఇండియా. సో గో ఫర్ ఫస్ట్ బెంగళూరు మేము ప్లాన్ చేస్తున్నాము. ఆఫ్టర్ దట్ ఎంటైర్ పాన్ ఇండియాలో మేము స్టోర్స్ అన్ని ఓపెన్ చేయాలని, ప్రీమియం స్టోర్స్ అని ఓపెన్ చేయాలని చేస్తున్నాము.